코딱지 몬스터를 막아라! 오늘은 반드시 또봇을 가루로 만들어주마. 나와라 우주계수 킹 드래곤. 코에서 나오는 바람에 엉뚱한 게 나왔잖아. 무시케라토스님, 저기 또봇이 나타났습니다. 어디? 또봇이 어디 있다는? 어디로 사라진 거야? 목 막혀. 우리야, 나 음료수 한 입만. 안 돼. 그래놓고 또 많이 마시려고? 아우, 치사하게 진짜. 나도 한 입만. 넌 누구야? 한 입만. 나 목말라. 제발 한 입만. 한 입만이야. 이게 뭐야? 너 이게 무슨 짓이야? 너 바지 찢어졌어. 어디? 인사 잘한다. 왜? 뭐야, 이 유치한 애는? 미안. 사실은 너희랑 놀고 싶어서 그랬어. 나랑 친구해줄래? 싫은데? 아, 참. 애들처럼 왜 그래? 그래, 우리 친구하자. 내 이름은 친구, 방귀 친구! 재밌어! 너 거기 안 서! 누구세요? 어디로 갔지? 이 녀석들! 니들이 초인종 눌렀지? 네? 아닌데요? 장난친 것도 모자라서 거짓말까지 해? 정말이에요. 저희가 안 그랬어요. 야, 그러지? 나는 우주 최강의 장난꾸러기 코딱지 몬스터님이다. 저 녀석 우주 괴수였어? 그럼 난 또 장난치러 간다. 안녕. 거기서! 로봇 랭저스 고! 내 시모요. 우리는 로봇 랭저스! 코딱지 몬스터가 나타났어. 장난꾸러기라서 큰 사고를 칠 것 같아. 빨리 막아야 해. 코딱지 몬스터라고? 또번 레인저스 당장 흩어져서 찾는다. 네, 무적 파워 울트라 대장님! 무슨 장난을 칠까요? 오, 그거 재밌겠다.
앞이 안 보여. 여기는 데몬스 군단 때문에 위험하니까 어서 피하세요. 데몬스 군단? 너희들! 내 장난을 방해하다니! 가만 안 둘 거야! 그건 우리가 할 말이거든. 가자라. 타자 팡팡탄. 바다를 터져 팡팡탄! 응? 야, 내가 언제 그렇게 말했어? 따라하지 마. 야! 내가 언제 그렇게 말했죠? 따라하지 마! 에이, 그러면 나는 세상에서 제일 가는 멍청이다. 그렇구나. 자기소개 잘 들었어. 자기 소개네. 너희들 웃지 마. 어? 에어팡! 저기 비겁하게 내가 복수해줄게. 야! 재밌어. 트랜스포메이션! 또본 레인저스 괜찮아? 어떻게 된 일이야? 코딱지 몬스터가 장난을 치는데 너무 웃겨서 그만. 맞아. 유치해서 제대로 싸울 수가 없다고. 그렇다면 내가 싸우겠다. 또본 레인저스, 내 지시를 기다려라. 네, 무적 파워 울트라 대장님. 네가 대장이야? 어쩐지 엄청 크더라. 그럼 나도. 짜잔! 이거 봐라. 내게 그런 장난은 통하지 않는다. 그럼 우리 새총놀이 할래? 슈퍼메가 코딱지 탄! 토레이도! 터틀 스파이크! 야구놀이 하자고? 4번 타자 코딱지 선수 쳤습니다! 찬스! 대장님. 우후! 홈런! 야호! 신난다! 쟤는 진짜 아우 약올라. 대장님, 괜찮으세요? 저 녀석을 대체 어떻게 이기지? 아 그래 또본 레인저스 장난이라면 너희들도 만만치 않잖아. 어? 장난이요? 무슨 뜻이야, 사령관? 너희들답게 재밌게 놀아보라는 거야. 우리들답게? 재밌게 놀라고? 나 이제 너네 재미없어. 그만 안녕하자! 코딱지몬 바지 찢어졌네. 이거 바지 아닌데? 인사 잘한다. 치사하게! 누구더러 치사대. 자, 간질간질 나타. 그만해! 너무 간지럽잖아! 당연하지. 간지러우라고 하는 거니까. 그럼 이것도 웃길까? 매워 후춧가루 탕. 매워! 역시 장난이라면 또본 레인저스지. 울트라 커맨더 우리도 가자. 좋아, 마무리다.
퀘스트 모드의 봉인을 해제한다. 울트라 커맨더 봉인 해제. 울트라 커맨더 V 익스텐션! 끝이다. 로봇 레인저스 피니쉬. 이거 장난 아닌데. 야호! 이겼다! 로봇 레인저스 임무 완료. 우와, 노래하는 고래? 기간트 V, 트윈블레이드, 우리 아기 고래를 만나러 가자. 그런데 아기 고래가 노래를 하고 있는 게 아니라 엄마 고래를 잃어버려서 울고 있는 거라고? 또봇, 우리가 엄마 고래를 찾아주자. 또봇 포인트 제42화, 노래하는 고래를 지켜줘.